এবারে রাখ দে রে ভাই, এবারে রাখ দে, গোরা গাড়ি রাখ দে। दोनों भाई मारसन मारसन ए दोनों भाई जा बढ़िया ड्राइवर देख के दिया इतना गिरे ओ बोलू चो फोन मारे दू का गाड़ी एक बार में पार जो ने अरे हिजो आया चला ए आला दिया या दू का ऊपर अब तेरा क्या हो गया रे दू गाड़ी पार हो कितना जगह कितना जगह कुछ नहीं कहता था गाड़ी अभी दू चक्कर इसमें जाई गढ़ाई में हमारा टमटमा पर टांगा दे ওই দেখো রে বাবা করে দে গাড়ি করে দে আমার ভালো দে কইয়া কইয়া তো সারা নাটাইছ তুই ভালো দে কইয়া কইয়া গাড়ি কাঁদা আমি বারবার কইছি করে দিস না আমি তোর একবার কইছি না গাড়ি ওই ওই আমি কইলাম না তোর গাড়ি করে দে আমি তো একবার কইছি না গাড়ি গুটে লাগাই ও টাইম টাইম গাড়ি গাড়ি করে দে আমি কইছি না না